कंप्लीट लॉन्ग फ्रॉक कलेक्शन वीडियो एंडिंग वर्क स्किप चूडी अंड मन की ऑनलाइन फैसिलिटी एनीथिंग पर्चे सो कोरियर फैसिलिटी एंड शिपिंग एक्स्ट्रा ओनली ऑनलाइन पेमेंट कैश ऑन डिलीवरी ऑप्शन डायरेक्ट स्टोर विजिटिंग कंप्लीट एड्रेस मन की गुंटूर लालपेट पोलीस स्टेशन बैक साइड सो बीवीआर कॉम्प्लेक्स फर्स्ट फ्लोर लाइटे स्टोर विजिटिंग डायरेक्ट वस्ते इंका मोर कलेक्शन चूड़ा ऑलरेडी स्टार्टिंग क्लिप ऐड कदा कलेक्शन अंड मन की ट्रेंडी आइटम वीडियो शेयर असल खचिता स्किप चूडी बोल्ड अंत कलेक्शन सो लेटे वीडियो अंड प्रेजेंट नेक फ्रॉक मन की रिया कलेक्शन सो मैं बैठ चूस दाकना मन की प्रईज अने चाल चला तक उसे सो इवीडियो षेर सो स्टार्ट अंड स्टार वर की कस्टमाइज्ड लॉन्ग फ्रॉक कलेक्शन चूपन अंड इधर की रेड विथ ग्रीन कलर कॉम्बिनेशन कंप्लीट ब्रासो चेक्स वस्ताई बांदनी स्टाइल चाल बहुत साइजेस उठाई एम टू थ्री एक्सएल वरक मन की साइजेस विथ एल्बो हैंड्स अच्छे अंड बैक साइड वर की कंपलसरी थ्रेड्स अने प्रोवाइड्स सो थ्रेड्स विथ मन की तसेस उठाई अंड मन की कॉस्ट ओनली 499 अंड शिपिंग एक्स्ट्रा अंड मोर कलेक्शन चूदा वन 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 चूपा सो स्किपे मिसार नेक्स्ट मैं ऑरेंज शेड डार्क मस्टर्ड अला शेड कंप्लीट फ्लोरल पैटर्न अच्छे विद एल्बो हैंड्स अंडे मन की खर्च उंटी सो अंदा एम टू थ्री एक्सएल वरक सैज सरपोमी अंड फुल गेर अच्छे वस्तु मन की गेर एंत यूज लाइन पट अंत यूज फुल फ्लर अच्छे वस्तु अंड नेक्स्ट ऐटम अच्छे चूदा सो नेक्स्ट मैं चॉकलेट ब्राउन कलर कॉम्बिनेशन अंडी अंड चाल बहुत अभी फुल गैरा वित् मन की सिंपल राउंड नेक एल्बो हैंड्स अंटे एल्बो हैंड्स उ सो नचने वाली नचते स्क्रीन शॉट पंपी एंक्वायरी नंबर ऑलरेडी स्क्रीन स्क्रोल अंड नेक्स्ट चूसानी शेडेड पैटर्न कंप्लीट जॉर्जेट शिफॉन क्वालिटी विद कंप्लीट मन की प्रिंटेड फ्लोरल डिजाइन अच्छे वस्तु अंड कूस चक् मन सर की साटिन बॉर्डर अच्छे इतना विथ मन की फ्लवर् बंचेस ऑफ प्रिंटेड नेक्स्ट वन अंड नेक्स्ट ब्लैक कलर कॉम्बिनेशन अंडी सूपर अंत सूपर उ ब्लैक कलर विथ मन की ब्लैक सिल्वर सो चाल बहुत प्यूर जॉर्जेट क्वालिटी अने यूजर सो नचिन वाला स्क्रीन शॉट पंपे विथ मन की एल्बो हैंड्स इच्छे चक्कर रफल हैंड्स प्रिपेयर विथ ऑल ओवर सिल्वरी जेरी लाइन्स वस्तुएं टू गुड सो एवर फर्स्ट बुक वाली अंडर बॉर्डर चूसानी कॉन्ट्रास्ट बॉर्डर अच्छे इतना चाल लाइट वेट वाशेबल आइटम ओनली 499 सो मन की स्टिचिंग वर की जनरली 800-700 अबोने एक् चूसा बट इकोर की क्लॉथ स्टिचिंग रेडी टू वेर मोतम कल ओनली 499 अंडी अंड शिपिंग एक्स्ट्रा इधर की शिबोरी पैटर्न तो विथ येलो कलर कॉम्बिनेशन अंड पिंक कलर ऑल ओवर की कलंकारी डिजाइन अच्छे उंटुन्नायी विथ मन की स्मॉल रफल हैंड्स इस्तुन्नारंडी एल्बो हैंड्स इच्छेसी सो चाल बहुत ऐटम मंची येलो पिंक अंड नेक्स्ट ऐटम चूदामंडी नेक्स्ट रेड कलर कॉम्बिनेशन कंप्लीट फ्लोरल पैटर्न अच्छे उंटुंदी अंड नेक्स्ट इंकोक ऐटम इधर की साटिन अंडी क्लॉथ साटिन अने यूजार कंप्लीट डिजिटल पैटर्न वस्तु अंड योगपाटर की ब्लैक विथ रेड कॉटर की मोतम व्हाइट अंड ब्लैक कलर कॉम्बिनेशन विथ रोज फ्लावर डिजाइन अच्छे वस्तु अंड एल्बो स्लीव्स बैक साइड की थ्रेड्स अने प्रोवाइड अंड नेक्स्ट ब्लू कलर अंडी इंदाक दीनों ने वेरे कलर चूप्चा ब्राउन कलर सेम मन की पिकॉक्स डिजाइन अच्छे उ अंड इधर की ब्लू कलर कॉम्बिनेशन अभी वाशेबल ऐटम अंड नेक्स्ट मंची ऐश कलर कॉम्बिनेशन अंडी ऐश मिक्स्ड ग्रे वस्तु विथ मन की चक ट्रीज डिजाइन तो अंड मन की साटिन अन्ट साटिन पट्टी अंटार कदा सो साटिन पट्टा यूज बॉडी पार्ट वर की विथ एल्बो स्लीव्स अच्छे उठाई अंड चाला चाला बहुत ऐटम अंड कौज चूस सो किंदर की सेम साटिन पट मन की ट्रिपल लेयर लाइटी अदे यूज वेसको चाल बहुत एम टू थ्री एक्सएल वरक साइजेस विथ मन की ओवरलैक उंटी सो रेडी टू वेर लॉन्ग फ्रॉक कलेक्शन अंडी इवीं अंड नेक्स्ट मंची येलो कलर कॉम्बिनेशन एक्सलेंट कंप्लीट डिजिटल पैटर्न
అండ్ బ్యాక్ సైడ్ వచ్చేసరికి మీకు ఇలాగా థ్రెడ్స్ అనేది ప్రొవైడ్ చేస్తారు. సో ఇది ఓవరాల్ గా మీకు ఫ్రాక్. అండ్ నెక్స్ట్ వచ్చేసి ఇంతక బ్లూ లో చూపించాను కదా పీకాక్ డిజైన్, అందులోనే వచ్చేసరికి మీకు ఆరెంజ్ కలర్ కాంబినేషన్ అండి. ఇది కూడా మీకు ఫుల్ గారా అయితే ఉంటుంది చూసుకోవచ్చు. సో చాలా పెద్ద గారా అనేది యూజ్ చేస్తున్నారండి, ఆరెంజ్ కలర్ విత్ పీకాక్స్. అండ్ నెక్స్ట్ చూద్దాము, నెక్స్ట్ వచ్చేసి మీకు రెడ్ కలర్ కాంబినేషన్ ఆల్ ఓవర్ కూడా మీకు చెక్స్ వస్తుంది. సో ఫుల్ క్వాంటిటీ అయితే ఉందండి ప్రెసెంట్, కావాల్సిన వాళ్ళు టకటకాని బుక్ చేసేసుకోండి. బ్లాక్ విత్ రెడ్ కలర్ కంప్లీట్ చెక్స్ అండ్ మనకి ఫ్లోరల్ డిజైన్ విత్ మనకి బార్డర్ అయితే వస్తుంది. అండ్ మీరు చూసుకోవచ్చు కిందంతా కూడా మీకు బార్డర్ అయితే ఉంటుంది బిగ్ బార్డర్తో, ప్యూర్ జార్జెట్ అండి అండ్ లైట్ వెయిట్. అండ్ నెక్స్ట్ చూద్దాము, ఇందాక నేను బ్లాక్ లో చూపించాను బ్లాక్ విత్ ఇలా సిల్వరీ జెరీ లైన్స్ తో, అండ్ ఇందులోనే బ్లూ కలర్ అండి. సో చాలా బాగుంది ఐటమ్ అయితే. సో చూసుకోవచ్చు ఎంత పెద్ద గారా అయితే ఇస్తున్నారు, కంప్లీట్ మీకు రఫిల్ సెక్షన్ అనమాట. M2 3XL అండి, ఓన్లీ 499 మాత్రమేనండి విత్ మనకి ఎల్బో హ్యాండ్స్. అండ్ కంప్లీట్ మీకు బటర్ఫ్లై ప్యాటర్న్ అయితే వస్తుంది, కింద కూడా మీకు అయితే బార్డర్ అయితే ఇచ్చేస్తున్నారు. కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీయండి, వెంట వెంటనే పర్చేస్ చేసుకోండి. అండ్ స్టోర్ విజిటింగ్ కూడా అయితే ఉంటుందండి, గుంటూరు లాలపేటలో అయితే ఉంటుంది మనకి, పోలీస్ స్టేషన్ బ్యాక్ సైడ్ అండి. రియా కలెక్షన్స్ కంప్లీట్ మనకి కస్టమైజ్డ్ ఫ్రాక్స్ అయితే ఉంటాయి ఇక్కడ. అండ్ నెక్స్ట్ వచ్చేసి గ్రీన్ కలర్ కాంబినేషన్ అండి. సో ఇది వచ్చేసరికి ఏంటంటే మనకి స్లీవ్స్ చూసుకోవచ్చు, బెల్ స్లీవ్స్ అనేది ఇచ్చేస్తున్నారు, స్లీవ్స్ వరకు సింపుల్ గా అయితే ఉంటుంది అండ్ ఫుల్ గారా. అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము, నెక్స్ట్ వచ్చేసి మీకు మెరూన్ కలర్ కాంబినేషన్ అండి విత్ మనకి లహరియా డిజైన్ అండ్ గోల్డ్ కలర్ ప్రింటెడ్ ప్యాటర్న్ వస్తుంది ఫ్రాక్ వచ్చేసరికి. అండ్ దీనికి వచ్చేసరికి మీకు బెల్ హ్యాండ్స్ అండి, అది కూడా డబల్ లేయర్ బెల్ హ్యాండ్స్ అనేది ప్రిఫర్ చేస్తున్నారు. అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము, నెక్స్ట్ వచ్చేసి మీకు యోక్ పార్ట్ వచ్చేసరికి కొంచెం డిఫరెంట్గా అయితే ఉంటుందండి. ఇది వచ్చరికి మీకు లెనిన్ క్వాలిటీలో లెనిన్ ఫ్యాన్సీ స్టైల్ అనేది యూజ్ చేశారు, యోక్ పార్ట్ మొత్తం కంప్లీట్ గోల్డ్ కలర్ క్లాత్ అనేది యూజ్ చేశారు. అండ్ మీకు వచ్చరికి ఎల్బో హ్యాండ్స్ బ్లూ కలర్ కాంబినేషన్ అండి, బ్లూ విత్ మనకి రెడిష్ పింక్ కలర్ కాంబినేషన్ అయితే వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి బటర్ఫ్లై, ఇందాక బ్లూ అండ్ బ్లాక్ చూసాం కదా, ఇది వచ్చరికి మీకు మస్టర్డ్ ఎల్లో అండి, డార్క్ మస్టర్డ్ ఎల్లో షేడ్ వస్తుంది అండ్ చాలా బాగుంది. సో ప్రతి కలర్ కూడా సూపర్ కలర్ అండి, విత్ కాంట్రాస్ట్ మనకి బార్డర్ అయితే ఇస్తున్నారు, సేమ్ బార్డర్ అనేది మనకి యోక్ పార్ట్కి అనేది యూజ్ చేశారనమాట. బార్డర్ అయితే చాలా బాగుంటుందండి విత్ బటర్ఫ్లై, ఆల్ ఓవర్ కూడా మీకు బటర్ఫ్లై వస్తుంది అండ్ సిల్వర్ జెరీ లైన్స్ అయితే వస్తాయి, ప్యూర్ జార్జెట్ క్వాలిటీ, ఓన్లీ 499 మాత్రమేనండి అండ్ షిప్పింగ్ ఎక్స్ట్రా. అండ్ నెక్స్ట్ వచ్చేసి చూసేద్దాం మంచి గ్రీన్ కలర్ కాంబినేషన్. సో గ్రీన్ మీద షేడెడ్ స్టైల్ అయితే వస్తుంది విత్ కంప్లీట్ బాందినీ అండ్ ఫ్లోరల్ డిజైన్ విత్ మనకి బెల్ హ్యాండ్స్ అండి, డబల్ బెల్ అనేది ఇచ్చేస్తున్నారు దీనికి కూడా. అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము, ఇది కూడా మీకు వచ్చేసరికి బాందినీ స్టైల్ అయితే ఉంటుంది అండ్ ఆల్ ఓవర్ చూసుకోవచ్చు అండి, చాలా బాగుంది. ఇది కూడా మంచి రెడ్ కలర్ కాంబినేషన్ అండి విత్ సెల్ఫ్ చెక్స్ అయితే వస్తాయి. అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము, ఇది వచ్చరికి మీకు ఎల్లో కలర్ కాంబినేషన్లో కంప్లీట్ ఫ్లోరల్ ప్యాటర్న్, ఇదొసరికి కంప్లీట్ లాంగ్ ఫ్రాక్ విత్ ఎల్బో హ్యాండ్స్, బ్యాక్ సైడ్ కీ హోల్ అనేది మీకు కంపల్సరీ అయితే ఉంటుంది. అండ్ నెక్స్ట్ వచ్చేసి చూద్దాము, సో నెక్స్ట్ ఫ్రాక్ వచ్చేసరికి మనకి కంప్లీట్ షిబోరీ ప్యాటర్న్ అండి, షిబోరీ ప్యాటర్న్లోనే మనకి బెల్ హ్యాండ్స్ అనేది ప్రిఫర్ చేస్తున్నారు. అండ్ నెక్స్ట్ వచ్చేసి మీకు ఆరెంజ్ కలర్ కాంబినేషన్. సో ఐటమ్ అయితే మనకి డిజిటల్ డిజైన్ స్టైల్లో అయితే ఇచ్చేస్తున్నారు విత్ కీ హోల్ బ్యాక్ సైడ్, ఫ్రంట్ వచ్చేసరికి స్క్వేర్ నెక్ అయితే వస్తుంది, కంప్లీట్ డిజిటల్ ప్యాటర్న్ అండి. అండ్ నెక్స్ట్ డిజైన్ అయితే చూద్దాము, సో నెక్స్ట్ వచ్చేసి ఇది లహరియా స్టైల్లో అయితే వస్తుంది, షిఫాన్ క్వాలిటీలో అయితే ఇస్తున్నారండి. అండ్ బ్యాక్ సైడ్ వచ్చరికి మనకి కీ హోల్ ఉంటుంది. సో ఫ్రంట్ సైడ్ చూద్దాము, యాజ్ ఇట్ ఈజ్ మనకి సేమ్ ఉంటుందండి, ఫ్రంట్ అండ్ బ్యాక్ వచ్చరికి సింపుల్గా ఉంటుంది లహరియా స్టైల్ విత్ మనకి ఆల్ ఓవర్ కూడా బెల్ హ్యాండ్స్. సో ఇది వచ్చరికి మీకు ఫ్రాక్. అండ్ నెక్స్ట్ చూద్దామండి, నెక్స్ట్ వచ్చేసి పింక్ కలర్ కాంబినేషన్, చక్కగా మనకి కార్నర్ మొత్తం కూడా జిగ్జాగ్ అయితే చేసేసి ఉంటారు. ఇది వచ్చరికి బ్యాక్ సైడ్ ఈ విధంగా కీ హోల్ వస్తుంది ప్రతి దానికి కూడాను. అండ్ ఫ్రంట్ సైడ్ చూద్దాము, సో ఇది వచ్చరికి మీకు ఫ్రంట్ పార్ట్, అక్కడక్కడ గోల్డ్ కలర్ మనకి, సారీ అండి గోల్డ్ కాదు సిల్వర్ కలర్ ప్రింటెడ్ ప్యాటర్న్ అయితే ఇస్తున్నారు, జస్ట్ అక్కడక్కడ ఫ్లవర్ మాదిరిగా అయితే ఉంటుంది.
అండ్ ఇవన్నీ కూడా ఇప్పటివరకు చూపించిని మొత్తం కూడా వచ్చేసి మీకు ఓన్లీ 499 మాత్రమేనండి అండ్ మనకి షిప్పింగ్ అనేది ఎక్స్ట్రా అయితే ఉంటుంది అండ్ నెక్స్ట్ వచ్చేసి చూద్దాము వైట్ ఫ్యాన్సీ కలర్ కాంబినేషన్ మీద కంప్లీట్ మీకు ఫ్లోరల్ ప్యాటర్న్ అయితే ఇస్తున్నారు సో ఫుల్ గారా అండ్ లైట్ వెయిట్ సో మిషన్ వాష్ కోట్ చేసుకోవచ్చు మీ ఈ ఐటమ్ అయితే వచ్చేసరికి ఎస్పెషల్లీ అండ్ నెక్స్ట్ వచ్చేసి గ్రీన్ కలర్ కాంబినేషన్ అండి సో ఫుల్ గారా అయితే వస్తుంది దీనికి కూడా అండ్ మీరు ఒక్కటి చూసుకోవచ్చు ఇక్కడ వరకు చూపించిన ఇవి మొత్తం కూడా 499 అండి M2 3XL వరకు సైజెస్ అయితే ఉన్నాయి అండ్ నెక్స్ట్ ఐటమ్ కూడా చూద్దాము అండ్ నెక్స్ట్ ఐటమ్ అయితే చూపిస్తున్నారండి ఇక్కడి నుంచి మనకి ప్రైస్ అనేది చేంజ్ అవుతుంది అలాగే మనకి క్లాత్ కూడా చేంజ్ అవుతుంది సో 1 by 1 అయితే చూద్దాము ఇక్కడి నుంచి వచ్చేసరికి మీకు ఈచ్ ఫ్రాక్ కాస్ట్ వచ్చేసరికి ఓన్లీ 599 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా సో కంప్లీట్ మీకు కాపర్ బ్రాసో అనేది యూస్ చేశారండి ఫ్యాబ్రిక్ అయితే వచ్చేసరికి విత్ మనకి ఎల్బో స్లీవ్స్ ఇచ్చేసి చిన్న చిన్న రఫెల్ సెక్షన్ అయితే ఇచ్చేస్తున్నారు సో చక్క స్క్వేర్ నెక్ అయితే వచ్చింది అండ్ బ్యాక్ సైడ్ వచ్చేసరికి మీకు కీ హోల్ విత్ మనకి థ్రెడ్స్ అనేది ప్రొవైడ్ చేస్తున్నారు సో ఇది వచ్చేసరికి డార్క్ బ్లూ అండి కాక్ బ్లూ కలర్ కాంబినేషన్ కి కాపర్ బ్రాసో అయితే వస్తుంది అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము సో నెక్స్ట్ వచ్చేసి మీకు డార్క్ పచ్చి గ్రీన్ కలర్ కాంబినేషన్ లో ఇది కూడా మనకి కాపర్ బ్రాసో అండి సేమ్ కలర్ మాత్రం అది చేంజబుల్ అయితే అవుతుంది కాపర్ బ్రాసో కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ అయితే చూద్దామండి పింక్ కలర్ పింక్ వచ్చేసరికి ఆల్ ఓవర్ కూడా మీకు చెక్స్ అయితే వస్తాయి సో ఈ చెక్స్ అనేది ఏంటంటే మనకి ప్రింటెడ్ కాదండి సో బ్రాసో చెక్స్ అన్నమాట గోల్డెన్ బ్రాసో చెక్స్ అయితే వస్తాయి కంప్లీట్ పింక్ కలర్ అయితే వస్తుంది ఫ్రాక్ అయితే వచ్చేసరికి విత్ మనకి స్లీవ్స్ చూస్తున్నారు కదా చక్క రఫెల్స్ కూడా ఇస్తున్నారు లాస్ట్ వచ్చేసరికి ఎల్బో హ్యాండ్స్ కి అండ్ నెక్స్ట్ వచ్చేసి బ్రాసోలోని ఇంకొకటి అయితే చూద్దాం సో టూ కలర్ కాంబినేషన్ వస్తుందండి అంటే దీనికి వచ్చేసరికి మనకి బోర్డర్ కూడా వస్తుంది సో ఓవరాల్ గా మనకు వచ్చేసరికి పికాక్ బ్లూ కలర్ కాంబినేషన్ కి పింక్ కలర్ కాంబినేషన్ తో అయితే హైలైట్ చేస్తున్నారు సో వేసుకుంటే మాత్రం బాగుంటుంది అండ్ నెక్స్ట్ వచ్చేసి మంచి రెడ్ అండి చిల్లీ రెడ్ కలర్ కాంబినేషన్ అన్నమాట మిర్చి రెడ్ అంటాం కదా సో మిర్చి రెడ్ కి మనకి ఎల్లో కలర్ కాంబినేషన్ సో డిజైన్ మాత్రం చాలా బాగుంది కంప్లీట్ మనకి డ్రాప్ డిజైన్ వస్తుంది అండ్ గోల్డెన్ బ్రాసో అండి ఇది వచ్చేసరికి ఓన్లీ 599 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ ఇందాక చూపించిన ప్యాటర్న్ లోనే అంటే డ్రాప్ డిజైన్ లోనే మీకు బ్లూ కలర్ వస్తుంది సో బ్లూ విత్ పింక్ కలర్ కాంబినేషన్ చాలా బాగుంది ఐటమ్ అయితే అండ్ నెక్స్ట్ వచ్చేసి డార్క్ రెడ్ అండి రెడ్ కి వచ్చేసరికి మనకి గ్రీన్ తో మిక్సప్ చేశారు వేసుకుంటే మాత్రం బాగుంటుంది మీకు ఏదైనా నచ్చినైతే మాత్రం టకటక అయితే బుక్ చేసేసుకోండి సో లిమిటెడ్ స్టాక్ అండి నేను చూపించిన వరకు మాత్రమే ఉంటాయి అంటే దానిలోనే మాకు వేరే కలర్ కావాలండి కొంచెం ప్యాటర్న్ చేంజ్లో కావాలండి అంటే అలా లేవండి ఎగ్జాక్ట్ నేను మొత్తం చూపిస్తున్నాను వీడియోలో స్టాక్ మొత్తం కూడాను అన్నీ డిఫరెంట్ ప్యాటర్న్స్ సో ఇది వచ్చేసరికి కంప్లీట్ మీకు లీవ్ డిజైన్ అయితే వస్తుందండి అండ్ మనకి గోల్డెన్ బ్రాసో విత్ గ్రీన్ కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ అయితే చూద్దామండి సో నెక్స్ట్ అయితే బాగా కలర్ఫుల్గా అయితే ఉంది కాపర్ బ్రాసో అనేది యూజ్ చేస్తున్నారు కాపర్ బ్రాసో ప్లస్ మనకి బోర్డర్ వచ్చేసరికి గోల్డెన్ బ్రాసో ఉంటుంది కలర్ కాంబినేషన్ మాత్రం చాలా బాగుంది మంచి క్లాస్ కలర్ కాంబినేషన్ అనేది ఇస్తున్నారు కంప్లీట్ మీకు జిజ్జాగ్ మ్యానర్లో అయితే వస్తుంది విత్ మ్యాంగో డిజైన్ విత్ ఎల్బో హ్యాండ్స్ 599 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ నెక్స్ట్ వచ్చేసి ఇంకొక డిజైన్ అయితే చూద్దాము సో నెక్స్ట్ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది ఇది కూడా వచ్చేసరికి మనకి పికాక్ బ్లూ కలర్ కాంబినేషన్కి వస్తుందండి రత్నావళి కలర్ కాంబినేషన్ రత్నావళి కూడా కాదు మనకి రమా గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుంది ప్యూర్ మనకి బ్రాసో అండి దట్ వచ్చేసరికి కాపర్ బ్రాసోలో ఇది మనకి కాంట్రాస్ట్ వచ్చేసరికి ఇలా బార్డర్ పార్ట్ అయితే ఇస్తున్నారు అండ్ ఫుల్ గారా అయితే ఉంటుంది మీరు ఫ్రాక్ చూసుకోవచ్చు చాలా పెద్ద గారా అయితే వస్తుంది ఫ్రాక్స్ అయితే మాత్రం చాలా బాగున్నాయండి మీకు నచ్చింది ఏదైనా ఉంటే మాత్రం చక్కగా స్క్రీన్ షాట్ తీయండి ఆల్స్ స్టోర్ విజిటింగ్ కూడా అయితే ఉంటుంది కాబట్టి మీరు డైరెక్ట్గా విజిట్ చేయొచ్చు అండ్ నెక్స్ట్ అయితే ఇంకొకటి అయితే చూద్దామండి సింప్లీ సూపర్ అండి మాకు మనకి కంచి పట్టు బోర్డర్లో అయితే వస్తుంది చాలా మంచి షైనింగ్ అయితే వస్తుంది మీరు క్లాత్ అయితే అబ్జర్వ్ చేయొచ్చు అండ్ ప్యూర్ జార్జెట్ అండి విత్ ఫ్లోరల్ డిజైన్ అయితే వస్తుంది అండ్ యోక్ పట్టుకు కూడా మనకి ఇలాగ బోర్డర్ అనేది ఇచ్చేస్తున్నారు అండ్ వేసుకుంటే మాత్రం చాలా చాలా బాగుంటుంది మంచి బ్లూ కలర్ కాంబినేషన్ విత్ మనకి స్లీవ్స్ కూడా చూసుకోవచ్చు అడ్జస్ట్ వచ్చేసరికి ప్యాక్ స్టైల్ మనకి ఇలాగ ఇచ్చేసారు గోల్డెన్ బోర్డర్ అనేది ఉంటుంది ఓన్లీ 599 మాత్రమేనండి అండ్ నెక్స్ట్ వచ్చేసి ఇంకొక బ్యూటిఫుల్ మోడల్ అయితే చూద్దాము మంచి బ్లూ కలర్ కాంబినేషన్ అండి సో విత్ ఫుల్ గారా
చొక్క లీఫ్ ప్రింటెడ్ ప్యాటర్న్ అయితే ఉంటుంది విత్ మనకి ఎల్బో స్లీవ్స్ ఇచ్చేసి రఫల్ సెక్షన్ అయితే ఇస్తున్నారు అండ్ నెక్స్ట్ వచ్చేసి బానినీలోనే ఇంకొకటి అయితే చూద్దాము ఇది కూడా మనకి ప్యూర్ జార్జెట్ మీద బ్రాసో లైన్స్ అయితే వస్తాయి దట్ వచ్చేసరికి మీకు గోల్డెన్ బ్రాసో లైన్స్ అండి విత్ టు కలర్ కాంబినేషన్ రమ గ్రీన్ విత్ బ్లూ కలర్ డార్క్ బ్లూ షేడ్ అయితే వస్తుంది కంప్లీట్ మనకి షిబోరి వస్తుంది బానిని అండ్ మీరు బోర్డర్ చూసుకోవచ్చు కాంట్రాస్ట్ బోర్డర్ అనేది ఇచ్చేస్తున్నారు అండ్ నెక్స్ట్ వచ్చేసి ఇంకొక బ్యూటిఫుల్ ఐటమ్ అయితే చూద్దామండి సో ఇది వచ్చేసరికి మీకు కాఫీ కలర్ కాంబినేషన్ అండి సో కలర్ కాంబినేషన్ మాత్రం చాలా చాలా రేర్ కలర్ కాంబినేషన్ ఇది అండ్ కంప్లీట్ మీకు లీఫ్ డిజైన్ అయితే వస్తుంది బోర్డర్ చూస్తున్నారు కదా క్వైట్ కాంట్రాస్ట్ బోర్డర్ అండి అండ్ గోల్డెన్ జెరీ బోర్డర్ అయితే ఇస్తున్నారు టూ గుడ్ అండి అండ్ ప్యూర్ జార్జెట్ క్వాలిటీ అన్నమాట ఇది అండ్ ఇందులోనే మీకు అంటే లీఫ్ డిజైన్ లోనే వేరే కలర్ కాంబినేషన్ ఇది కూడా చాలా బాగుంది అండ్ ఇది వచ్చేసరికి మీకు రెడ్ కలర్ అండి టొమాటో రెడ్ కలర్ కాంబినేషన్ లో అయితే వస్తుంది విత్ మనకి మస్టర్డ్ ఎల్లో కలర్ అనేది యూజ్ చేశారు విత్ గ్రీన్ బోర్డర్ సో త్రీ కలర్ కాంబినేషన్ అయితే ఉంటుంది అండ్ చాలా బాగుందండి విత్ స్లీవ్స్ చూసుకోవచ్చు మనకి బోర్డర్ కూడా అయితే ఇచ్చేసారు స్లీవ్స్ లో వచ్చేసరికి సో వేసుకుంటే అవుట్ ఫిట్ మాత్రం చాలా బాగుంటుంది అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దామండి సో నెక్స్ట్ కూడా మనకి పట్టు బోర్డర్ స్టైల్లో అయితే వచ్చింది ఇది కూడా సో దీనిలో వచ్చరికి ఇది సెకండ్ ఐటమ్ అనమాట ఓన్లీ మనకి 599 రూపీస్ మాత్రమేనండి సో డార్క్ గ్రీన్ చాలా డార్క్ గ్రీన్ కలర్ కాంబినేషన్ అయితే ఉంటుంది విత్ మనకి రెడ్ కలర్ తో ప్యాప్ చేస్తున్నారు అండ్ చాలా బాగుందండి కలర్ కాంబినేషన్ అయితే విత్ స్లీవ్స్ అండ్ నెక్స్ట్ వచ్చేసి బ్రాసోలోనే మనకి కలంకారీ ఫ్లోరల్ వస్తుంది సో ఇది వచ్చరికి మీకు డార్క్ బ్లూ కలర్ కాంబినేషన్ అండి ఓన్లీ 599 మాత్రమే కంప్లీట్ మనకి గోల్డెన్ బ్రాసోలో ఫ్లవర్స్ వస్తాయి విత్ బంచెస్ ఆఫ్ డిజైన్ అయితే వస్తుంది ఏదైనా మనకి వేసుకుంటే అవుట్ ఫిట్ అనేది తెలుస్తుందండి చక్కగా సెట్ అయిపోతుంది అండ్ ఇందులో వచ్చేసి మోస్ట్ డిమాండబుల్ పింక్ కలర్ అండి ఎక్సలెంట్ అయితే ఉంది కదా సో పింక్ కలర్ కి వచ్చేసరికి మీకు గ్రీన్ కలర్ తో ప్యాప్ చేస్తున్నారు అండ్ ఫుల్ గారా ఆల్ ఓవర్ కూడా మీకు ఫుల్ గారా అయితే వస్తుంది చక్కగా గోల్డెన్ జెరీ లైన్స్ అండి కంప్లీట్ మీకు వచ్చేసరికి M2-3XL వరకు సైజెస్ అయితే ఉన్నాయి మీకు కావాల్సిన సైజ్ అనేది చూస్ చేసుకోవచ్చండి నెక్స్ట్ వచ్చేసి లీఫ్ డిజైన్ లోనే ప్యూర్ జార్జెట్ లో అయితే ఇస్తున్నారు బ్లూ మీద గ్రీన్ కలర్ లీవ్స్ అయితే వస్తాయి విత్ మస్టర్డ్ ఎల్లోతో ప్యాప్ చేస్తున్నారు అవుట్ ఫిట్ మాత్రం బాగుంటుంది వేసుకుంటే మన సైజ్ తగ్గట్టు అడ్జస్ట్ చేసుకుంటే మాత్రం సూపర్ అయితే ఉంటుందండి ఇక్కడ వరకు చూపించినవి మాత్రం మీకు 599 M2-3XL వరకు సైజెస్ అయితే ఉన్నాయి ఇంకా మోర్ కలెక్షన్ అయితే చూపిస్తాను కలెక్షన్ అయితే చూద్దామండి సో ఇక్కడ నుంచి వచ్చేసరికి మీకు ఏంటంటే కాస్ట్ అనేది చేంజ్ అవుతుంది అలాగే ఫ్యాబ్రిక్ కూడా చేంజ్ అవుతుంది నెక్స్ట్ వచ్చేసి మీకు కంప్లీట్ షిమ్మరీ శారీ అనేది యూజ్ చేసి లాంగ్ ఫ్రాక్ అయితే డిజైన్ చేయడం జరిగిందండి అండ్ కాస్ట్ వచ్చేసరికి 649 రూపీస్ పడుతుంది ఈ షిమ్మర్ క్లాత్ వరకు అనమాట అండ్ ఫుల్ గారా అయితే వస్తుందండి ఫుల్ శారీ అనేది యూజ్ చేశారు అండ్ ఫోటోషూట్స్ కి మాత్రం ఎక్సలెంట్ చాయిస్ అనమాట అండ్ దీనికి వచ్చేసరికి నెక్ ప్యాటర్న్ చూసుకోవచ్చండి మనకి లేస్ అనేది ప్రొవైడ్ చేశారు నెక్ వచ్చేసరికి విత్ మనకి బెల్ హ్యాండ్స్ అనమాట విత్ లోపల వచ్చరికి కూడా మీకు లైనింగ్ అనేది ప్రొవైడ్ చేస్తున్నారండి సో కొంతమంది వేసుకొని వాళ్ళు ఉంటారు కదా కంప్లీట్ బెల్ హ్యాండ్స్ సో అందుకే లైనింగ్ కూడా ప్రొవైడ్ చేశారు సో మీ ఆప్షన్ అనమాట కావాలంటే ఉంచుకోవచ్చు లేకపోతే లేదు అండ్ దీనికి వచ్చరికి మీరు లైనింగ్ కూడా చూసుకోవచ్చు ఫుల్ గ్యారంటీ మనకి లైనింగ్ అనేది ప్రొవైడ్ చేస్తున్నారు 649 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ నెక్స్ట్ షిమ్మరీలోనే మనకి ఇందాక చూపించింది ప్లెయిన్ ఇది వచ్చరికి మీకు కంప్లీట్ ఆల్ ఓవర్ కూడా ఫ్లవర్ బుటీస్ అయితే వస్తాయి దీని మీద అండ్ మీరు హ్యాండ్స్ కూడా చూసుకోవచ్చు అండి చక్కగా బుట్ట హ్యాండ్స్ అనేది పెట్టేశారు 649 అండి అండ్ కలర్ కూడా వచ్చేసరికి మనకి సీ గ్రీన్ కలర్ కాంబినేషన్ లో అయితే వస్తుంది కంప్లీట్ మనకి గోల్డ్ అనేది ఎలివేట్ అవుతుంది ఇందులో అండ్ నెక్స్ట్ డిజైన్ అయితే చూద్దాము సో నెక్స్ట్ వచ్చేసి మీకు ప్లెయిన్ రెడ్ కలర్ కాంబినేషన్ అండి విత్ మనకి బెల్ స్లీవ్స్ అయితే వస్తాయి సో సండే మండే శారీస్ ఉంటాయి కదా సో అలా అది యూజ్ చేసి మనకి ఇలా లాంగ్ ఫ్రాక్ అయితే డిజైన్ చేయడం జరుగుతుంది ఓన్లీ 649 రూపీస్ అండి అండ్ నెక్స్ట్ వచ్చేసి మీకు మస్టర్డ్ ఎల్లో ప్లెయిన్ మస్టర్డ్ ఎల్లో కావాలి అనుకునే వాళ్ళు ప్రిఫర్ చేసుకోవచ్చు ఇవన్నీ కూడా మీకు ప్లెయిన్లోనే జస్ట్ నెక్ ప్యాటర్న్కి వచ్చేసరికి మాత్రం ఏంటంటే మనకి ఇలా లేస్ అనేది ప్రొవైడ్ చేస్తున్నారు విత్ మనకి బెల్ స్లీవ్స్ అండి డబల్ బెల్ హ్యాండ్స్ అయితే వస్తున్నాయి ఓన్లీ 649 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ నెక్స్ట్ వచ్చేసి చూసుకోవచ్చు మంచి షైనింగ్ అయితే వస్తుందండి లైక్ మీకు శాటింగ్ షైనింగ్ అయితే వస్తుంది సో సండే మండే శారీస్ అనమాట సండే మండే అంటే చాలా మంది తెలిసి ఉండాలి బ్యాక్ సైడ్ ఒక కలర్ వస్తుంది మనకి ఫ్రంట్ సైడ్ ఒక కలర్ వస్తుంది అనమాట సో చాలా బాగుంటుందండి ఐటమ్ అయితే
మంచి షైనింగ్ తో స్మూత్ గా ఉంటుంది టెక్స్చర్ కూడా సో డార్క్ గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుంది ఇది అండ్ నెక్స్ట్ వన్ అయితే చూద్దామండి మంచి నేరేడ్ బండ్ కలర్ కాంబినేషన్ అండి సో వైన్ కలర్ అన్నమాట చాలా పెద్ద గెర అయితే వచ్చింది ఇది కూడా సో సారీ మొత్తం యూస్ చేసి ఇలాగ లాంగ్ ఫ్రాక్ అనే డిజైన్ చేయడం జరిగిందండి విత్ మనకి బెల్ స్లీవ్స్ డార్క్ వైన్ షేడ్ అన్నమాట అండ్ నెక్స్ట్ వచ్చేసి ఇంకొకటి అయితే చూద్దాము मन की डार्क रेड रेडिश मेरून कलर कॉम्बिनेशन वीत मन की स्क्वायर नेक विथ बेल हैंड्स M2 3XL ओनली 649 ఇంకొన్ని లేటెస్ట్ కలెక్షన్ అయితే చూద్దామండి సో ఇది వచ్చేసరికి మీకు జార్జెట్ షిఫాన్ క్లాత్ అనేది యూస్ చేశారు అండ్ కంప్లీట్ వచ్చేసరికి మనకి డిజిటల్ ప్యాటర్న్ అయితే వస్తుంది విత్ మనకి డబుల్ బెల్ స్లీవ్స్ అనేది చేస్తున్నారు ఇంకా మోర్ కలెక్షన్ అయితే ఉన్నాయండి వీడియో ఎండింగ్ వరకు స్కిప్ చేయొద్దు అండ్ నెక్స్ట్ వచ్చేసి మీకు మంచి వైన్ కలర్ కాంబినేషన్ మీద కంప్లీట్ ఫ్లోరల్ ప్యాటర్న్ అయితే వస్తుంది విత్ స్క్వేర్ నెక్ అండి నెక్స్ట్ డిజైన్ అయితే చూద్దాము సో నెక్స్ట్ వచ్చేసి మీకు ఫ్లారల్ అండి కంప్లీట్ ఫ్లారల్ వస్తుంది లైట్ కనకాంబరం షేడ్ వస్తుంది సో ప్యూర్ జార్జెట్ క్వాలిటీ అన్నమాట ఇది సో ఇది వచ్చేసరికి మీకు బ్యాక్ సైడ్ అయితే వస్తుందండి అండ్ ఫ్రంట్ సైడ్ కూడా చూద్దాము సో ఫ్రంట్ కూడా మనకి సేమ్ వస్తుంది కాకపోతే ఏంటంటే యోక్ పార్ట్ దగ్గర మనకి చిన్న లిటిల్ బిట్ ప్యాటర్న్ అనేది చేంజ్ అవుతుంది సో ఇది అన్నమాట ఓన్లీ 649 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ నెక్స్ట్ వచ్చేసి మీకు सी ब्लू कलर कॉम्बिनेशन कंप्लीट फ्लोरल ओनली 649 अंडी M2 3XL वरकु साइजेस नेक्स्ट बाटिक स्टाइल चूपिस्तानु अंड प्योर जॉर्जेट सो बैक साइड मन की कीहोल मन की थ्रेड्स प्रोवाइड बैक साइड अंड फ्रंट चूद्दामु ఫ్రంట్ వచ్చేసరికి కూడా మనకి సేమ్ వస్తుంది కంప్లీట్ లహరియా స్టైల్ వచ్చేసరికి మిడిల్ పార్ట్ లో అక్కడక్కడ గోల్డ్ ప్రింటెడ్ ప్యాటర్న్ అయితే వస్తుందండి అండ్ వేసుకుంటే మాత్రం చాలా బాగుంటుంది డార్క్ బ్లూ కలర్ కాంబినేషన్ అయితే వస్తుంది విత్ ఎల్బో స్లీవ్స్ అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము సో నెక్స్ట్ వచ్చేసి మీకు పింక్ కలర్ కాంబినేషన్ అండి సింపుల్ బాందిని స్టైల్ ఇది జస్ట్ మనకి బాందినిలో డాటెడ్ గోల్డ్ కలర్ ప్రింటెడ్ ప్యాటర్న్ వస్తుంది మంచి పింక్ కలర్ కాంబినేషన్ అండి రాణి పింక్ లో అయితే ఉంటుంది అండ్ నెక్స్ట్ వచ్చేసి ఇంకొక పింక్ లో కంప్లీట్ మనకి ప్యాటర్న్ డిఫరెంట్ ఉంటుంది సో ఇది వచ్చేసరికి బాందినిలోని చక్కగా పెద్ద పెద్ద డిజైన్ అయితే వస్తుంది సో పింక్ కలర్ కాంబినేషన్ బెల్ హ్యాండ్స్ దీనికి కూడా అండ్ నెక్స్ట్ వచ్చేసి ఇంకొక బ్లూ లో చూసాం కదా డార్క్ బ్లూ లో దానిలోనే మనకి ఇంకొక కలర్ అండి సో ఇది వచ్చేసరికి మనకి కలర్ కాంబినేషన్ మాత్రం మనకి చేంజబుల్ అయితే అవుతుంది అండ్ నెక్స్ట్ దానిలోనే వచ్చేసరికి మీకు ఇది రమా గ్రీన్ కలర్ కాంబినేషన్ అండి సేమ్ బానని స్టైల్లోనే వస్తుంది కలర్ మాత్రం మనకి చేంజబుల్ అయితే వస్తుంది అండ్ దీనికోసరికి ఎల్బో హ్యాండ్స్ అనేది ఇస్తున్నారు కొన్నిటికి ఏంటంటే బెల్ స్లీవ్స్ ఇచ్చారు కొన్నిటికి ఎల్బో హ్యాండ్స్ అనేది వస్తుంది అండ్ నెక్స్ట్ వచ్చేసి మంచి వైన్ కలర్ కాంబినేషన్ సో వైన్ కలర్ లో వచ్చేసరికి కంప్లీట్ ఫ్లవర్ ప్రింటెడ్ ప్యాటర్న్ అయితే వస్తుందండి అండ్ వేసుకుంటే మాత్రం బాగుంటుంది విత్ మీరు బెల్ట్ తో కనుక ప్యాప్ చేస్తే మాత్రం సూపర్ అంటే సూపర్ అయితే ఉంటుంది ఫ్రాక్ గోల్డ్ కలర్ బ్రాండ్ బెటర్ యూస్ చేయండి చాలా బాగుంటుంది అండ్ నెక్స్ట్ వచ్చేసి మీకు బాందినిలోని మెరూన్ కలర్ కాంబినేషన్ సో బాందినిలో ఇది మెరూన్ వస్తుంది విత్ మనకి స్క్వేర్ నెక్ అనేది ఇచ్చేస్తున్నారు అండ్ నెక్స్ట్ చూద్దామండి సో నెక్స్ట్ వచ్చేసి పింక్ ఇన్న నేను చూపించాను కదా సేమ్ వస్తుంది సేమ్ బాందిని స్టైల్లోనే మనకి ప్రింటెడ్ ప్యాటర్న్ అనేది ఇచ్చేస్తున్నారు అండ్ నెక్స్ట్ వచ్చేసి బ్లూ కలర్ కాంబినేషన్ అండి లహరియా స్టైల్లో అండ్ ప్యూర్ జార్జెట్ లో అయితే వస్తుంది సో దీనిలో వచ్చి మనకి టూ పీసెస్ అయితే ఉన్నాయి సిస్టర్స్ కానీ ఫ్రెండ్స్ కానీ ఉంటుంది పర్చేస్ చేసుకోవచ్చు అండ్ నెక్స్ట్ ఇందులో వచ్చరికి మీకు గ్రీన్ కలర్ కాంబినేషన్ అండి బాందిని డిజైన్ లోని ఇది వేరే డిజైన్ అన్నమాట ప్యాటర్న్ చేంజ్ అవుతుంది 649 అండి M2 3XL వరకు సైజెస్ అయితే ఉన్నాయి విత్ ఎల్బో స్లీవ్స్ అనేది ప్రిఫర్ చేస్తున్నారు ప్యూర్ జార్జెట్
నెక్స్ట్ ఐటమ్ అయితే చూపిస్తున్నానండి. ప్రెజెంట్ నేను వేసుకున్న డ్రెస్ లోనే మీకు డిఫరెంట్ మోడల్స్ అయితే చూపిస్తున్నా. ఫస్ట్ ఆఫ్ ఆల్ ఒకసారికి వైట్ కలర్ కాంబినేషన్ లో సింపుల్ గా అయితే వస్తుంది డిజైన్ అయితే విత్ మనకి లైనింగ్ పార్ట్ ప్రొవైడ్ చేస్తున్నారండి. ఫుల్ లెంగ్త్ అయితే వస్తుంది ఫ్లోర్ లెంగ్త్ అన్నమాట. విత్ మనకి డబుల్ బెల్ హ్యాండ్స్ అయితే ఇస్తున్నారు. వైట్ కలర్ ప్రిఫర్ చేయాలనుకునేవాడు హ్యాపీగా ప్రిఫర్ చేసుకోవచ్చండి. సూపర్ అయితే ఉంది. ఓన్లీ 650 రూపీస్ మాత్రమేనండి. అండ్ సైజెస్ వచ్చేసి మనకి L2XXL వరకు సైజెస్ అయితే ఉన్నాయండి. అండ్ నెక్స్ట్ ఇంకొక ఫ్రాక్ అయితే చూద్దాము. సో చాలా ఫ్రాక్స్ అయితే ఉన్నాయి. వీడియోలో కొన్ని అయితే నేను షేర్ చేస్తున్నాను. నెక్స్ట్ వచ్చేసి మనకి మంచి పిస్తా గ్రీన్ కలర్ కాంబినేషన్ మీద ఆల్ ఓవర్ కూడా మీకు డిజైన్ వచ్చరికి మంచి రెడ్ కలర్ కాంబినేషన్ అయితే వస్తుందండి. అండ్ ఫ్రాక్ అయితే మాత్రం ఎక్సలెంట్ అయితే ఉంటుంది. ఐటమ్ కూడా ఓన్లీ మనకి 650 అండి, అండ్ షిప్పింగ్ ఎక్స్ట్రా. అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము. సో నెక్స్ట్ వచ్చేసి మీకు మంచి వైన్ కలర్ కాంబినేషన్ అండి. ఫుల్ గారా ఉంటుంది. సో చక్కగా మంచి హైట్ ఉన్న వాళ్ళకి కూడా సెట్ అయిపోతుంది అనమాట. చిన్న చిన్న ఫ్లవర్ డిజైన్లు అయితే ఇచ్చేస్తున్నారు. ఆల్ ఓవర్ కూడా మీకు ఏంటంటే వైట్ కలర్ ఫ్లవర్స్ అనేది ఎలివేట్ అవుతుందండి. వైన్ కలర్ కాంబినేషన్లో అయితే వస్తుంది. అండ్ నెక్స్ట్ ఇంకోటి చూపిస్తున్న ప్రతి దానికి కూడాను మీకు బెల్ స్లీవ్స్ అనేది ఇచ్చేస్తున్నారు. అండ్ నెక్స్ట్ వచ్చేసి మంచి ఎల్లో కలర్ కాంబినేషన్ అండి. ఇది కూడా మనకి పెద్ద పెద్ద ఫ్లవర్ డిజైన్లు అయితే వస్తుంది. సో మంచి లెమన్ ఎల్లో కలర్ కాంబినేషన్తో అయితే ఉంటుంది. అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాము. సో నెక్స్ట్ వచ్చేసి ప్రజెంట్ నేను వేసుకున్న డ్రెస్ అండి. సో ప్రతి కలర్ కూడా సూపర్ అయితే ఉంది. అండ్ మీకు ఏంటంటే బ్యాక్ సైడ్ ఒకసారికి థ్రెడ్స్ కూడా ప్రొవైడ్ చేస్తున్నారనమాట పెట్టేసుకోవడానికి. మీరు ఎలాగ లైక్ ఫ్రాక్ స్టైల్ కరెక్ట్గా మనకి అడ్జస్ట్ చేసుకోవడానికి ఇస్తున్నారు బ్యాక్ సైడ్ ఒకసారికి థ్రెడ్స్ అనేది విత్ మనకి బెల్ స్లీవ్స్. అండ్ నెక్స్ట్ వచ్చేసి మోస్ట్ డిమాండబుల్ అండి బ్లాక్ కలర్ విత్ మనకి డాట్స్ డిజైన్. జస్ట్ మనకి డాలర్ స్టైల్లో అయితే ఉంటుంది అండ్ ఎక్సలెంట్ అయితే ఉందండి ఐటమ్ మాత్రం. బ్లాక్ విత్ వైట్ కలర్ కాంబినేషన్లో అయితే వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి ఇది కూడా మోస్ట్ డిమాండబుల్ అనమాట బేబీ పింక్ కలర్ కాంబినేషన్ అండి. గర్ల్స్ ఎక్కువ లైక్ చేసే కలర్ కాంబినేషన్. అండ్ చూసుకోవచ్చండి ఎంత పెద్ద గారా అయితే వస్తుందో. వేసుకుంటే మాత్రం ఫుల్ సర్కిల్ వచ్చేస్తుంది అనమాట. లైట్ బేబీ పింక్లో అయితే ఉంటుంది. ఆల్ ఓవర్ కూడా మీకు ఫ్లోరల్. అండ్ నెక్స్ట్ వచ్చేసి చూద్దామండి. నెక్స్ట్ వచ్చేసి ఇది మీకు పికాక్ బ్లూ కలర్ కాంబినేషన్లో అయితే వస్తుంది. అండ్ అవుట్ఫిట్ మాత్రం చాలా బాగుంటుందండి. ఓన్లీ 650 అండ్ షిప్పింగ్ ఎక్స్ట్రా. కలెక్షన్ అయితే చూపిస్తున్నానండి. ఇక్కడ నుంచి మీకు ప్యాటర్న్స్ చేంజ్ అవుతాయి. ఇది వచ్చేసి మీకు బ్రాండెడ్ కుర్తీ కలెక్షన్ అనమాట. ఆల్ ఓవర్ కూడా మీకు లక్ష బుట్ట అంటారు కదా. సో బుటీ సెక్షన్ లో అయితే ఉంటుందండి. ఫ్యాబ్రిక్ అయితే వచ్చేసరికి జార్జెట్ మీద కంప్లీట్ బుటీ అండ్ మనకి ఫ్రాక్ స్టైల్ వస్తుంది. మీరు చూసుకోవచ్చు మంచి రఫల్ సెక్షన్ అయితే ఇస్తున్నారు. సో కాస్ట్ టు కాస్ట్ సేల్ అండి ప్రెసెంట్ అయితే. ఇంకా తర్వాత ఏంటంటే మనకి కాస్ట్ అనేది అయితే చేంజ్ అవుతుంది పెరుగుతుంది. సో అందుకే ముందే చెప్తున్నా. అండ్ లిమిటెడ్ స్టాక్ కూడా అయితే ఉంది. అండ్ వీటిలో కొన్ని కలర్స్ అయితే ఈరోజు షేర్ చేస్తున్నానండి. ఇది ఒకసారికి మీకు గ్యారా పెరుగుతూ ఉంటుంది స్టెప్ బై స్టెప్ ఒకసారికి. అండ్ మీరు యోగ పార్ట్ చూసుకోవచ్చు. కంప్లీట్ మనకి రఫల్ సెక్షన్ అండి. ఒక స్క్వేర్ టైప్ అయితే ఇస్తున్నారు విత్ మనకి ఎల్బో స్లీవ్స్ అనమాట. వేసుకుంటే మాత్రం చాలా బాగుంటుంది. మంచి గ్రీన్ కలర్ సారీ అండి మంచి బ్లాక్ కలర్ కాంబినేషన్ అయితే వస్తుంది. ఓన్లీ 650 రూపీస్ మాత్రమేనండి అండ్ షిప్పింగ్ ఎక్స్ట్రా. ఇది బ్లాక్. అండ్ నెక్స్ట్ ఇందులో వచ్చేసరికి మీకు కలర్ చాయిస్ అయితే ఉంది. కలర్స్ చూపిస్తున్నాను. సో లైట్ కలర్ షార్ట్ అండి. అండ్ ఇది వచ్చరికి మీకు లైట్ గ్రీన్ కలర్ షేడ్ అయితే వస్తుంది. యాజ్ ఇట్ ఈస్ మనకి పోట్లీ బటన్స్ ఇస్తున్నారు. సో బ్రాండెడ్ కుర్తీ కలెక్షన్ అనమాట. అండ్ ఇందులో వచ్చరికి నెక్స్ట్ కలర్ చూద్దాము. అన్ని కూడా మీకు వచ్చరికి లక్ష బుట్టా స్టైల్ అయితే ఉంటుందండి. సో ఇదొసరికి మీకు లైట్ ఆరెంజ్ షేడ్ అయితే వస్తుంది. అండ్ ఫుల్ గారాగా అయితే ఇచ్చేస్తున్నారు. లిమిటెడ్ స్టాక్ కావాల్సిన వాళ్ళు వెంట వెంటనే అయితే పర్చేస్ చేసుకోండి. అండ్ నెక్స్ట్ ఇందులో వచ్చరికి మంచి ఎల్లో కలర్ కాంబినేషన్ అండి. అండ్ చాలా బాగుంది. సో లెమన్ ఎల్లోతో ఉంటుంది విత్ మనకి లైనింగ్ పార్ట్ కూడా ప్రొవైడ్ చేస్తున్నారు. ఓన్లీ 650 మాత్రమేనండి. సో వీడియో పెట్టిన వెంటనే అయితే ఎప్పటికప్పుడు సేల్ అయిపోతూ ఉంటాయి. సో వెంటనే మీరు పర్చేస్ చేసుకోండి. మేబీ తర్వాత ఉండొచ్చు ఉండకపోవచ్చు. అండ్ నెక్స్ట్ వచ్చేసి బ్లూ కలర్ కాంబినేషన్ అండి. కంప్లీట్ మీకు డార్క్ బ్లూ షేడ్ అయితే వస్తుంది విత్ ఎల్బో స్లీవ్స్ అయితే ఇస్తున్నారు. ఓన్లీ 650 రూపీస్ మాత్రమే. అండ్ ప్రెసెంట్ నేను వేసుకున్నది వచ్చేసరికి మనకి 2-piece సెట్ అయితే వస్తుందండి. సో వీటిలో కలర్స్ కూడా అయితే ఉన్నాయి. సో కలర్స్ కూడా మెన్షన్ చేస్తున్నాను. అండ్ మోస్ట్ ట్రెండింగ్ ఐటమ్ అండి. చాలా ఫాస్ట్ మూవింగ్ కూడా. సో లిమిటెడ్ స్టాక్ అయి ఉంది. తొందరగా అయితే బుక్ చేసుకోండి. అండ్ దీని వచ్చరికి కలర్ చాయిస్ అయితే చూపిస్తున్నాను. సో మనకి జాకెట్ వచ్చేసరికి సపరేట్ అయితే వస్తుందండి. ఇది 2-in-1 గా కూడా యూజ్ చేసుకోవచ్చు. మీకు సారీస్ మీద కూడా యూజ్ అవుతుంది అనమాట చక్కగా ఫిట్ చేసేసుకుంటే. అండ్ మనకి ఫస్ట్ ఆఫ్ ఆల్ వచ్చరికి పింక్ అండి. పింక్ వచ్చరికి బ్లాక్ కలర్ కాంబినేషన్ తో అయితే వస్తుంది. అండ్ మీరు చూసుకోవచ్చు ఇక్కడ వచ్చరికి మనకి కట్ వర్క్ స్టైల్లో అయితే ఇస్తున్నారు. మోస్ట్ డిమాండెడ్ అండి.
सो तुंदर तुंदर सेल अंड दी की कलर चूपी फस्ट निंक वे कदा वित् ब्लैक कलर कांबिनेशन नैक्स्टे लाइट चिनक पच्च ग्रीन लाइट शेड लक्ष बुटा स्टाइल दीसर की मैं ओवर कोट चूदा सो ओवर कोट स्कू कलर कांबिनेशन अतर सो इला पिंक दूर सैटे चाल बहुत अंड मन की सैट సైజెస్ వచ్చేసి మనకి L నుంచి XXL వరకు సైజెస్ అయితే ఉన్నాయండి అండ్ కాస్ట్ వచ్చేసి ఓన్లీ 800 రూపాయస్ మాత్రమే అండ్ పైర్ అప్ చేసే మాత్రం చాలా బాగుంటుంది సో టక టకని బుక్ చేసుకోండి సో న్యూ స్టాక్ అయితే వచ్చిందండి అండ్ నెక్స్ట్ వచ్చేసి మోస్ట్ డిమాండబుల్ yellow కలర్ కాంబినేషన్ అండి సో నెక్స్ట్ ఫ్రాక్ వచ్చేసి yellow కలర్ ఇది కూడా మనకి ఏంటంటే నా హైట్ కి తన నాకు ఫ్లోర్ లెంగ్త్ అయితే వచ్చేసింది సో yellow కలర్ అండ్ మీ బ్యాక్ సైడ్ కూడా థ్రెడ్స్ ఇస్తున్నారండి ఫ్రాక్ స్టైల్ మీరు ఏంటంటే స్లీవ్లెస్ యూస్ చేసే వాళ్ళు ఇలాగా వేర్ చేసుకోవచ్చు చక్కగా అదర్వైస్ మనకు కోట్ కూడా కావాలి ఎక్కడకన్నా చిన్న చిన్న అకేషన్స్ కి వెళ్ళేటప్పుడు ఇలాగా కోట్ వేసుకొని కూడా యూస్ చేసుకోవచ్చు అండ్ ఎక్సలెంట్ అయితే ఉంటుందండి ఐటమ్ సో పేర్ అప్ అయితే చేసి చూద్దాము సో పేర్ అప్ చేస్తే ఈ విధంగా అయితే ఉంటుంది ఓన్లీ 800 రూపాయస్ మాత్రమేనండి సో సారీస్ మీద కూడా మీరు బ్లౌజెస్ గా కూడా సెట్ చేసుకోవచ్చు అన్నమాట ఇది వచ్చేసరికి మీకు yellow కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ వచ్చేసి మీకు లైట్ ग्रीन शेड अंडी इधर बोले लीफ ग्रीन लोने लाइट शेड है तो वो सुनी सो इधर सर की मन की टॉप पार्ट एंड दीन कौन से सर की अच्छी डॉर्क वाइन शेड लो आई थे जॉकेट इस्तेमाल हो एंड कलर कॉम्बिनेशन मात्रन टू गुड अंडी एक्सेल एंड डबल एक्सेल साइज़ लाए थे उन्हें ही एंड वेस्ट कुंडे मात्रन चाला बाउंड అండ్ ఇందులో వచ్చేసి ఇంకొక మోస్ట్ డిమాండెడ్ కలర్ అయితే చూద్దాము సో లైట్ ఆరెంజ్ పీచ్ షేడ్ అయితే వస్తుంది అండ్ ఎక్సలెంట్ అయితే ఉందండి కలర్ మాత్రం అన్ని దేనికి అదేనండి కలర్ కాంబినేషన్ మాత్రం సో ఇదొచ్చేసరికి ఫ్రాక్ అండ్ దీనికి వచ్చేసరికి మనం బ్లౌజ్ చూద్దాము సో జాకెట్ అన్నమాట బ్లాక్ విత్ బ్లాక్ కలర్ కాంబినేషన్ తో అయితే వస్తుంది విత్ లైనింగ్ పార్ట్ కూడా ప్రొవైడ్ చేస్తున్నారండి ఎక్సలెంట్ డబుల్ ఎక్స్ సైజ్ ఓన్లీ 800 రూపాయస్ మాత్రమే అండ్ లిమిటెడ్ స్టాక్ అండి సో టక టకని బుక్ చేసుకోండి తొందరగా స్టాక్ అవుట్ అయితే అయిపోతాయి సో ముందే చెప్తున్నాను అండ్ ఈ వీడియో ఎలా ఉందో నా కామెంట్ సెక్షన్ తెలియజేయండి అండ్ వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి